হ্যালো গাইজ, আসসালামু আলাইকুম। Welcome back to my channel, Mister Russel's Vlog. আশা করি আপনারা যে যাত ভালা আছইন, আমিও যে যাত ভালা আছি। আজকে আপনারারে লইয়া আইছি কুন জাগাত, আপনারা নিশ্চয়ই টাইটেল এবং ভিডিওর সামনর গালা দেখিয়া এবং থাম্বনেল দেখিয়া আপনারা বুঝিলাইছইন আমি কই আইছি এবং কিতার লাগি আইছি আর কার কাছে আইছি, কারার কাছে আইছি, আপনারা দেখবা ভিডিওর মাঝে। সো, সম্পূর্ণ ভিডিওর মাঝে আজকে আমি আপনারার লগে শেয়ার করিমু। আমি আইছি গ্রান্ড সিলেটো, আমার এক ইউটিউবার আফা তান ফ্যামিলি নিয়া আইছইন, তো তার লগে আমি দেখা করমু গিয়া, এখন গ্রান্ড সিলেটো যাইমু। তো আমি প্রথমে গ্রান্ড সিলেটো যাওয়ার লাগিয়া আমি আইছি, একলা আইছি। আজকে হাসান চাচা নাই, তাইন বাড়িত গেছলাগি। তো আমি একলা গেছি, তো বাইরে আছি, এখন ভিতরে ঢুকমু আর কি। ভিতরে ঢুকার লাগি বাইরের ভিউটা নিরাম, বাট ভিউটা সানসেট নানি, লাস্ট টাইমে ওদিক থনে সূর্যর বেশি আলো আর নাই, যার কারণে ভিডিওটা খুব একটা সুন্দর অইছে না, বাট ওদিক থনে করলে আপনার ভিডিওটা আরও সুন্দর অইলো অনে। আর আমি যাইরাম এখন, তো সিকিউরিটি গার্ড আমারে জিকাইরা, তারা কইরা কিতার লাগি যাইতায়, কেনে যাইতায়। আমি তো কইছি, বাদে আমার আছে ডকুমেন্ট, এর জন্য দেখাইছি। আর ভিতর সাইড খুবই সুন্দর, চমৎকার, রাইতকের ভিউটা আরও সুন্দর। আর আমি ভিডিওটা করছি মূলত যেদিন বাংলাদেশর কিতা ফাইনাল আছলো নানি, ও কিতার ফাইনাল আছলো, আমার টিম একটার ফাইনাল আছলো, আর্জেন্টিনা নাকি। ওদিন আমি ভিডিও করছিলাম আর্জেন্টিনা আর ফ্রান্সর ফাইনালর খেলার দিন। তো আমি খুব একটা বেশি সময় জো করছি না আর কি। আর সব জাগাত ক্যামেরাও এলাও না, অনুমতি নেওয়া লাগে। তো আমি যতটুকু আর কি পারছি ভিডিও করছি, আর অনুমতি নিতেই তা অত সময় জো করছি না। আমি খেলা দেখার লাগি সবসময় চাইছি একটু তাড়াতাড়ি শেষ করি লিতাম আর কি। তো আপনারার লগে আমি শেয়ার করলাম যে ও জাস্ট গেছি যে, আর আফার ফ্যামিলির লগে দেখা অইছে, খুবই ভালো লাগছে, এনজয় করছি। আর আফা একটা গিফট দিছইন, তো আপনারার লগে শেয়ার করমু, খাইছি উইছি, অনেক মজা লাগছে। তো আর রিসোর্টটা five star hotel grand Sylhet, খুবই চমৎকার আর কি। ভিতর সাইড দেখলে জাস্ট ওয়াও, থাকতে মন চায় অনেও থাকতাম, অত সময় থাকতাম, থাকলে তো অইতো না। আমারে ওয়েলকাম করছে তারা। ও দেখেন ভিতর decoration just amazing. এটা কুনু বাংলাদেশর হোটেল করি মনেও অয় না, এটা লাগে ইউরোপর কুনু কান্ট্রির, বাট এটা আমরা যেটা বাস্তবে এটা বাংলাদেশেও, আমরা সিলেট শহরেও খুবই সুন্দর decoration, just wow. আমি তো গেছি গিয়া প্রথমে চারিদিকে তুরাতুরি ভিডিও করছি, রিসিপশনো ম্যাডাম অকল আছইন, স্যার অকল আছইন, তারা আমারে জিকাইরা, "হ্যালো স্যার, আপনাকে কিভাবে আমি সহযোগিতা করতে পারি?" আমি বললাম, "এভাবে আমাকে সহযোগিতা করুন, আমার আপুদের কাছে, ভাইয়াদের কাছে আমাদেরকে যখন যোগাযোগ করবো কীভাবে, এটার ব্যবস্থা করে দিন।" পরে তো আমি টোকন দেখাইছি, টোকন দেখাইয়া জো করছি আর কি, যতটুকু তারা লাগাল পাওয়া যায় অতটুকু করছি আর কি। তো খুবই ভালা লাগছে। আর ওখানো আরও মজার বিষয় অইলো, তারা আমার ওটা দেখের, মিলাইয়া দেখের, তখন আমি ও সাইডর ভিউটা নিলাম, ওই যেখান বাইরা বসে আলাপ আলোচনা করার লাগি খুব সুন্দর একটা ডেকোরেশন করছে। হো সামনে দেখেন মেসি আছে, my favourite player. তো আর রোনালদো আছইন সাইডে, তানরে অত একটা ভালা লাগে না, বেশি কেডারি করিলাই। তো আমি আপনারার লগে দেখাইরাম, ওই একটা যে সুন্দর ডেকোরেশন হই দেখানি, ও একটা আমার ভালা লাগছে বেশি, ওর লাগি অনর কান্দাত আইছি। অনর কান্দাত আইয়া তুলার পরে আর ওটা যেহেতু আরও একটু সুন্দর লাগে, আরও কালার আয়, অনেক সুন্দর সুন্দর কালার আয়। তো ওইটা আমি দেখাইছি না, আমার তো একটু সময় কম নানি, যার কারণে আমি দেখাইছি না। তো ও দেখেন রিসিপশনও খুব সুন্দর, খুবই চমৎকার। আর ওদিকে আছে আরেকটা বিশ্বকাপ চলর, যেহেতু ওই যে সাইডো দেশ, ওখানে 32টা দেশর ফ্ল্যাগ আছে, FIFA world cup কাতার 2022-র যে বিভিন্ন ফ্ল্যাগ। ওখানে আমি তো আমার যে কোনো ফ্ল্যাগ তুকাইতাম, আমি তুকাইমু আর্জেন্টিনার ফ্ল্যাগ কোন জাগাত, বাংলাদেশর ফ্ল্যাগ কোন জাগাত, আমি তো আর অন্য দেশর তুকাইতাম, ইংল্যান্ডও তুকাইমু তারপরে, কারণ ইংল্যান্ড তো আমার আফা তারা আইছইন যেহেতু তারারটা তুকাইতে অইবো। ও দেন আমি দৌড়াইছি। তো আমি ভিতর তনে আপনার আইছি মনে হয়, বারোইয়া আইছি, দেখা অই গেছে, খাওয়া দাওয়া অই গেছে। তো আমি তো শর্ট টাইমর লাগি আমি যাইরাম, খুবই ইমার্জেন্সি যাওয়া লাগে, খেলাধুলা তো নানি, খেলাধুলার লাগি একটু তাড়াতাড়ি বারইতে অইছে। তো ও দেখেন ও সাইডর ভিউ কিলা লাগে, খুবই সুন্দর লাগে, আমার কাছে খুব ভালা লাগছে। আর ভালা লাগার কথাও, আর কিতার ভিডিওটা মনে হয় শর্ট পড়ি গেছে, আমি আইছি পরে দেখাইমুনে, অনো কিতা খানির একটা ভিডিও হালকা করছিলাম মনে হয়, মনে অর না মনে হয়, মনে হয় আইছে মনে হয়, একটু আইবো মনে হয়, আইছে। যে সুন্দর সুন্দর বুফে আর তারা। তো দেখরানি খুবই সুন্দর, খুবই চমৎকার, চমলক্ষ। আর আমারে দেখা যারনি একটু জানাইবা, আমিও বেশি একটা জো করতাম পারছি না, কারণ চাইরোদিক শরম করে, খুব একটা লজ্জা লাগে, যার কারণে আমি বেশি মাতিছি না, হালকা আমারে ধরাইছি আর কি, আর কিছু না। আমারে দেখা যারনি জানাইবা একটু। তো আমি বিসমিল্লাহ কইয়া বার অই দিলাম, আমার তো উড়া তাড়া আছে নানি, আমি তো খেলা দেখতাম অইবো। আর কিতা গিফট পাইছি একটু, আর কার লগে দেখা অইছে, কুন আফার লগে দেখা অইছে, তো আমি ভিডিও লাস্টে কইমু। তো আপনারা এনজয় করউক্কা ভিডিওটা। আর আমি এখন গিয়া চাই, বিকালকে যেহেতু ওয়েদারটা একটু ভালা লাগে, ও সাইড থেকে ভিডিওটা আমি করছি, তো আপনার লগে ওটা আমি শেয়ার করলাম। ইনো অনেক মানুষ আইরা, বিমান এয়ারপোর্টর পাশে তো নানি, যার কারণে মানুষ যেন টিকটকার অকলও আছইন, টিক টিক কররা। ওটা ভালা লাগে, দেখলে ভালা লাগে আর কি। একটা বিকালের ওয়েদার তো খুব সুন্দর নানি, রোমান্টিক ওয়েদার, ভালা লাগে। আর আমি আইছি মূলত, আফা আইছইন কুকিং উইথ রুহানা, আপনারা সবে চিনরা রুহানা আফা, তো তারা ফ্যামিলি নিয়া আইছইন, তো আফা ইনভাইট করছইন ইনো যাওয়ার লাগি। গেছি, ভালা লাগছে, আফা আমারে গিফট দিছইন, খাওয়াইছইন, তো মনে ভালা লাগলো যে মজার মজার চকলেট দিছইন, বুঝছইন নি? তো আমি একলা খাইছি না, আমি সবরে দিয়া দিয়া খাইরাম। আমার আশেপাশে যারা আছইন সবরে দিছি, আর ফ্যামিলিরেও দিছি। এরপরে যারা আছইন পরিচিত, কারণ ইতা দুই একটা না, তো যতটা দিছইন আমারে, তো খাইছি আমি। দেখাই আপনারা, ই বক্সর মাঝে যত চকলেট দিছইন, বক্সটা আমি খুলমু এখন। আর যে মজার মজার ফ্লেভার একটা চকলেটর, খুলো না খানে, তে খুলি যাও। ইয়ো মনে হয় জো লাগাইল, টেপ লাগাইল না কিতা। ও টেপ লাগাইল, টেপ খুললাম তো। আমি আর কি একটু উড়াতাড়া করাম মূলত খেলা জো করার লাগি। খেলা দেখতাম না নি, আর্জেন্টিনা খেলা আছলো তো ওটার লাগি একটু উড়াতাড়া করাম, আর কিচ্ছু না। তো আমি কিতা করাম, মাতিরাম নি, ও মাতরাম তো, দেখেন চকলেট, আমি ড্রাম ফালাইমু, অনেক চকলেট, খুবই মজা, টেস্ট, ইয়াম্মি। আমি যেটা খালি কই ইয়াম্মি, রেসিপির মাঝে ইয়াম্মি কইতে কইতে এখন আমি অই গেছি ইয়াম্মি। যেটা দেখি সবটা খালি ইয়াম্মি লাগে। ইনোর মাঝে যেটা আছে সবগুলা মজা আর কি, কোনটা দিয়ে কোনটা খাইতাম, সবই মজাদার চকলেট। তো আমি একটু খাইয়া দেখাই আপনারারে, মজা নি, তো একটু আপনারা বুঝবা যে আসলেই মজা। তো আমি ই চকলেটটা তখন খাইছি না, খাইছি যখন আর্জেন্টিনা জিতিছে তখন আমি খাইছি, খাইয়া আমার ফিলিংস আইছে, কারণ অইলো মজা লাগছে। এর আগে প্রেশারো আছলাম না, যে খেলা আছলো আপনার, ই খেলা লই তো জো করিয়া তো জো করা যাইতো না, এর লাগি খেলা তো ইয়ার আমি খাইছি না কি, কইছি খেলার পরে আমি খাইমু। তো আমার খুব ভালা লাগছিল, আর সবরে দিছি। আর আপনারা যদি চাইন আপনারা খাইতা, আমি দিমু, আপনারা পার্সেল করতাম পারমু, সমস্যা না। আপনারা parcel document details সবটা দিবায় আমারে। আর thank you so much Ruhana আফারে অত সুন্দর গিফট দেওয়ার লাগি, অসংখ্য অসংখ্য thank you, by.